시간은 대단원 3 한국 문학의 갈래와 흐름 중 중단원 1 서정갈래의 흐름에 해당되는 작품인 백석의 모닥불을 함께 배우도록 하겠습니다. 교과서는 152쪽을 펼쳐주세요. 모닥불을 배우기에 앞서 미리 살펴볼 것으로 첫 번째는 시인 백석에 대한 것입니다. 여러분 교과서 하단에 있는 작가 설명을 바탕으로 함께 살펴보도록 하겠습니다. 우선 백석 시인은 평안북도 정주 출신인데요. 그 고향의 방언을 시에 굉장히 잘 녹여낸 시인으로 평가를 받습니다. 그래서 첫 번째 백석 시인 시의 특징은 평안 방언을 의식적으로 사용했다라는 점이죠. 태어날 때부터 표준어를 구사하는 곳에서 태어나지 않은 이상 자신이 태어나고 자란 곳의 방언을 사용하는 건 굉장히 자연스러운 일일 수 있는데 이 설명에서 보면 어떤 말이 나오냐면요. 의식적으로 사용했다라는 말이 나와요. 의식적이라는 것은 일부러 사용했다는 것이 되죠. 백석이 신문사에서 편집 일을 했었다는 것을 생각해 본다면 다른 누구보다도 더 제대로 된 맞춤법이나 표준어를 민감하게 잘 알고 있었던 사람이라고 추측할 수 있습니다. 그런데 그런 그의 시에는 평안도의 방언이 가득합니다. 그렇다는 것은 표준어와 차이가 있는 방언만의 매력이나 효과를 정말 제대로 알고 시에서 그 매력을 최대한 살리려는 의도가 있었다는 것을 잘 보여주는 거죠. 사실 백석의 시는 지나치게 방언이 많이 사용된 면이 있기는 해서 우리가 읽기에 좀 힘들 수는 있긴 하지만 전통적인 고향의 이미지를 살리는 데는 상당히 효과적이다 라고 하는 점은 부정할 수 없을 것입니다. 그래서 여기 평안방언을 의식적으로 사용하게 되면서 전통적 고향의 이미지를 살리는데 효과적인 그런 효과가 있다라고 볼 수 있습니다. 그래서 이렇게 방언을 사용하게 됨으로써 시에 담긴 세계가 뜬구름 잡듯이 막연한 것이 아니라 굉장히 구체적인 것이며 실제 특정 공간에서 생생하게 일어나고 있을 것 같은 좀 사실적인 느낌. 그런 느낌을 함께 부여해 주죠. 그리고 특정한 지역의 지방색을 잘 나타내고 있으니까 향토적인 그런 특성도 잘 살리게 되는 거고요. 이러한 면을 잘 가지고 있기 때문에 자연스럽게 백석 시인의 특징은 또 다른 것을 보여줘요. 어떤 것이냐면 고향 사람들의 소박한 삶과 아름다운 자연, 이걸 굉장히 잘 드러낸다 라고 하는 게 또 다른 백석 시인의 시가 갖고 있는 특징이 되는 거죠. 그런데 그 고향의 이미지를 드러낼 때 백석 시인은 어떻게 드러내냐면 고통스럽지 않은 굉장히 평안하고 풍요로운 공간으로 그려냅니다. 고통스럽지 않고 평안하고 풍요로운 공간으로 그려내는 것이죠. 그런데 백석 시인의 태어난 해를 보면 교과서에 지금 뭐라고 되어 있냐면 1912년이라고 되어 있죠. 백석 시인이 시를 주로 창작했던 시기는 대부분 일제강점기였습니다. 1996년까지 살았다고는 하지만 분단이 된 이후에 북한 쪽으로 갔기 때문에 우리가 생각하는 제대로 된 문학이라고 하는 걸 창작한 시기는 주로 일제강점기예요. 그렇다면 그 일제강점기라는 시기가 고통스럽지 않고 평안하고 풍요로운 고향 속에서 마음 편히 살던 시기였을까요? 시대적 상황을 생각해보면 평안하고 풍요로운 고향을 노래하는 것은 현실을 외면한 것으로 보일 수도 있을 것 같습니다. 그래서 이러한 부분을 비판적으로 바라보는 사람들도 있어요. 하지만 다르게 생각해 본다면 우리의 그 평안하고 풍요로운 고향은 누구만 아니었으면 계속 유지될 수 있었던 고향의 모습일까요? 우리의 국권을 빼앗아가고
집에 남아있는 숟가락이나 냄비 같은 쇠붙이 같은 것들을 모조리 수탈해가고 우리의 예쁜 딸과 아들을 정신대나 군대로 강제로 끌고 가 처참한 삶을 살게 만들었던 그 시기에 우리 고향 어느 집이 고통스럽지 않은 집이 있었을까요? 그렇기 때문에 일제가 수탈하기 이전, 훼손되기 이전에 고향의 풍요로운 모습을 시에서 잘 그려냄으로써 오히려 그 조화로웠던 세계에 대한 강한 그리움, 향수 이런 것을 그려내는 것이라고 보는 게 더 맞을 것 같습니다. 그래서 백석시에 담긴 것은 훼손되지 않은 민족의 정체성이 담긴 삶이라고 볼 수 있는 거죠. 훼손되기 전 민족의 정체성이 담긴 삶. 요게 백석 시인의 시에 굉장히 잘 드러납니다. 그렇기 때문에 더 의도적으로 고향의 정체성을 잘 담고 있는 방언을 철저하게 구사한 것인지도 모르겠습니다. 그래서 백석 시인의 시에는 일제강점기에 급속도로 근대화되어 갔지만 도시적인 신문물 이런 것들을 담고 있는 시어는 드러나지 않습니다. 굉장히 그 소재의 특징을 생각해 본다면 그 소재들은 소박하고 평범하고 일상적인 것 이것들을 주된 소재로 드러내는 것이죠. 굉장히 이국적인 느낌의 외모를 가진 백석은 사실 가장 토속적인 고향의 모습을 잘 담아냈던 것이고 이러한 백석의 시세계는 당시 많은 이들에게 매력적으로 느껴졌던 것 같습니다. 시만 발표했다 하면 그 시가 실린 잡지를 사겠다고 많은 사람들이 길게 줄을 서고 기다리곤 했다고 하네요. 그리고 그러한 시들을 엮어 만든 첫 시집이 나왔을 때 불티나게 팔려서 사지 못한 사람들이 많았다고 해요. 여러분이 작년에 봤던 영화 동주에서도 보면 윤동주 시인까지도 백석을 정말 좋아해서 한정판 시집을 구입하지 못하자 손으로 다 베껴서 쓰고 그 시집을 애지중지하면서 보는 장면이 있었죠. 그만큼 인기가 많은 시인이었습니다. 하지만 자신의 시세계를 마음껏 펼치기엔 힘겨운 현실이 일제강점기의 현실이었기 때문에 1939년 만주로 이주해 갑니다. 자신의 친구에게 만주라는 넓은 벌판에서 시 100편을 건져오리라 라고 하는 정말 멋지구리한 말을 남기고 말이죠. 만주에서 중국인의 소작농으로 근근히 생계를 유지하며 시를 쓰기도 하고 측량 보조와 같은 알바일 같은 것도 하면서 살아가는 백석은 고향에 대한 그리움, 가족에 대한 그리움이 굉장히 컸죠. 그래서 백석의 시에는 외로움이나 고독감이 잘 드러납니다. 하지만 그러한 감정을 눈물 좔좔 흘리며 감정을 과잉시키지 않고 절제하면서 담백하게 드러냅니다. 즉, 주관적인 감정을 절제. 했다는 것이 백석 시들이 갖고 있는 일반적인 특징이기도 합니다. 100% 다 그렇다는 것은 아니지만 보편적으로는 그런 특징을 갖고 있어요. 이렇게 백석의 시가 가진 특징을 3가지 정도 살펴봤고요. 그러면 이제 시로 들어가 보도록 할게요. 교과서 맨 위쪽을 보면요. 읽기 전의 부분에 모닥불 하면 어떤 느낌이 드는가 라고 되어 있죠. 여러분은 모닥불이라고 하면 무엇이 생각나나요? 캠프파이어 정도가 생각날 것 같은데요. 그러면 그 장면을 떠올려 보는 거예요. 뜨거운 불길이 일고 따뜻한 열기가 그 주변에 있는 모든 사람들에게 전해지죠. 그런데 여기서는 축제와 같은 캠프파이어는 어울리지 않을 것이라는 걸 백석의 이야기를 함께 지금 잠깐 들었으니까 대충은 짐작할 겁니다. 그럼 일상에서 모닥불의 이미지가 어떠할지 생각해 보는 거예요. 우리에게 모닥불이 필요한 순간은 어떤 때일까요? 추울 때겠죠? 그런데 내가 머물 수 있는 공간인 집에 편안하게 잘 있는데 추워하는 경우에는 아 춥다 밖에 나가서 모닥불 떼고 있어야지
하고 생각하진 않죠. 모닥불이 필요한 사람들은 집을 이었거나 집을 떠났거나 나름의 사정으로 인해 추운 바깥을 헤매고 있거나 한 상황일 거예요. 그리고 그러한 존재들에게 따뜻함을 주는 것이 바로 모닥불인 것이죠. 그러니 모닥불은 대충 따뜻함, 포근함 정도의 이미지로 생각해 볼 수 있을 것 같아요. 따뜻, 포근 이런 이미지 말이죠. 이러한 이미지에 잘 어울리는 모닥불이 작년에 우리가 배웠던 소설에도 있었습니다. 산업화와 도시화가 급격히 진행되던 시기에 고향을 등지고 도시로 왔다가 잠시 삶의 고단함에 잠시가 아니라 삶의 고단함과 힘겨움을 맛보고 자신의 힘겨운 삶을 살던 인물들이 우연히 길에서 만나게 되고 추위를 잠시 잊으려 폐가에서 불을 떼고 온기를 나누면서 서로 심리적으로 가까워지는 경험을 하게 되는 이야기가 담긴 거였어요. 기억나나요? 황석영의 산포 가는 길이었죠. 이뿐 아니라 모닥불은요, 곽재구 시인의 사평역에서 임철우의 소설 사평역 같은 작품에서도 여기저기 떠돌아다니며 자신의 겨울을 견뎌내야 하는 힘든 이들에게 말없는 위안을 주는 존재로 그려지기도 합니다. 우리가 학습 활동을 통해 배우게 될 안도현 시인의 모닥불도 마찬가지고요. 그러니 이런 이미지들을 생각하며 시를 읽어보면 더 좋을 것 같습니다. 모닥불을 소재로 한 노래가 하나 있는데 짧게 들려줄게요. 가사를 잘 들어보세요. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것. 뒤에 더 있긴 하지만 여기까지. 자, 그러면 정말 본격적으로 백석의 모닥불을 함께 살펴보도록 하겠습니다. 고고! 모닥불, 백석. 시를 미리 한번 충분히 생각하고 보는 게 좋기 때문에 일단 한번 여러분도 눈으로 따라서 한번 읽으면서 입으로도 소리를 내보세요. 같이 볼게요. 새끼오리도 헌신짝도 소똥도 가신창도 개니빠디도 너울쪽도 집건불도 가랑잎도 머리카락도 헝겊조각도 막대꼬치도 기왓장도 달개짓도 개터럭도 다는 모닥불 재당도 초시도 문장 늙은이도 더부살이 아이도 새사위도 갓사둔도 나그네도 주인도 할아버지도 손자도 붓장사도 땜쟁이도 큰 개도 강아지도 모두 모닥불을 쪼인다. 모닥불은 어려서 우리 할아버지가 어미 아비 없는 서러운 아이로 불쌍하니도 몽둥바리가 된 슬픈 역사가 있다. 그러면 1년을 함께 보도록 하겠습니다. 새끼오리도 헌신짝도 소똥도 가신창도 개니빠디도 너울쪽도 집건불도 가랑잎도 머리카락도 헝겊조각도 막대꼬치도 기왓장도 달개짓도 개터럭도 타는 모닥불. 읽어보면 느낄 수 있겠지만 가장 도드라진 특징이 뭐죠? 뭔가가 계속 뭐뭐도 라고 하면서 열거되어 있다는 점이죠. 이렇게 엄청 많은 것들이 열거될 때는 열거된 대상들을 하나하나 다 낱낱이 분석하고 뜯어볼 필요는 없어요. 그것들이 가지고 있는 공통적인 속성을 알아내는 것이 중요합니다. 그렇지만 일단 공통적인 속성을 알려면 열거된 대상들이 뭔지는 좀 봐야겠죠. 일단 1년 전체를 보면요. 뭐뭐뭐뭐뭐도 타는 모닥불, 무엇도 타는 모닥불이라고 하면서 열거된 대상들은 모조리 다 모닥불에 들어가서 타는 존재인 것으로 표현이 되고 있습니다.
그러면 그 타는 존재들이 도대체 뭔지 그 대상들을 볼게요. 일단은 여기 새끼오리라고 되어 있는 게 있는데 교과서 각 줄을 보면 새끼줄이라고 되어 있죠. 오리라고 하는 것은 실오라기, 올 이런 것들이 말하는 평안도 방언이고요. 즉 베이비덕이 아니었습니다. 오리구이를 만드는 것이 아니라 새끼줄을 모닥불에 넣어 태우는 것이고요. 그리고 헌신짝은 다 낡아서 불필요한 신발일 거고요. 소똥은 농촌이라면 정말 흔하게 볼 수 있는 거겠죠. 가신창의 경우는 가죽신의 밑창이라고 교과서에 나와 있는데 다 신다가 떨어졌으니 불필요한 거겠죠. 개니바디는 뭡니까? 도시 사람인 선생님은 도대체 뭔지 몰라서 각주를 보니까 개 이빨이 말하는 평안도 방언이라고 되어 있습니다. 와, 개 이빨도 모닥불에 넣나? 이게 모닥불이 되어서 타는 거야? 응, 타. 완전 연소인지 불완전 연소인지는 뭐 따지지 맙시다. 이 시 안에서는 타는 것처럼 얘기하고 있으니까. 그리고 너울 쪽, 이건 널빤지를 얘기하고요. 집건불, 이런 거는 이제 지푸라기, 가락잎, 표기가 다른 거지. 우리 겨울철에 말라서 여기저기 뒹구는 가락잎이죠. 이러한 것들은 뭐 당연히 여기 지금 너울 쪽 집건불, 가락잎 같은 건 모닥불에 들어가겠죠. 그리고 머리카락이나 헝겊조각, 막대꼬치, 기와장 모르는 단어는 없을 건데 얘네들도 전부 다 모닥불에 넣어서 태운대요. 그리고 달개집이라고 하면 이건 달개 깃털이고요. 개털럭 하면은 개털을 얘기합니다. 이 모든 것을 모닥불에 다 넣습니다. 지금 나열된 것들을 보면요. 무엇 하나 여러분이 좀 소중하게 여길 만한 것들이 있을까요, 여기에? 없을 겁니다. 물론 선생님의 아들들을 생각하면 여기에 그런 거 많아요. 요즘 유치원 하원하고 놀터랜드에 입장합니다. 그래서 흙바닥을 파서 쓰레기 같은 것을 발견하면 눈을 막 빛내면서 막 희열이 찬 얼굴로 두 손에 막 소중히 쥐고 신나게 두세 시간을 막 놀다가 집에 가요. 그런 선생님의 아들 1호와 2호에게는 누구에게도 줄 수 없는 소중한 보물이 될 만한 게 여기 좀 보여요. 비비탄 같은 것도 열심히 줍거든요. 하지만 우리에게는 정말 여기 나와 있는 것들은 온갖 하찮은 것들의 집합체죠. 온갖 하찮은 것들이라고 볼 수 있습니다. 그리고 뭐 새끼줄 이런 거라든지 소똥 이런 것처럼 농촌에서 흔히 볼 수 있는 거죠. 흔히 볼 수 있는 것들. 그러한 존재들이죠. 그래서 전혀 귀할 일이 없는 보잘것없는 것들이고 말이죠. 그러면 시인은 뭘 이런 보잘것없는 것들을 계속 나열해 놓았을까요? 문장의 구조를 보면 이런 하찮은 것들도 다 타는 모닥불이라고 했죠. 정말 하찮은 것들인데 얘네들이 다 함께 모여서 타면서 따뜻한 모닥불을 만들어줍니다. 야, 별것 아닌 것 같지만 그래도 얘네들이 어떤 애들인 줄 알아? 바짝 마른 고급 장작과 별로 다르지 않아. 얘네들도 타, 모닥불을 만들어, 따뜻함을 줘 라고 하는 거죠. 굉장히 하찮아 보일 수 있지만 따뜻함을 만들어내주는, 그래서 모닥불을 만드는 존재가 되는 거죠. 따뜻함. 모닥불과 같은 따뜻함을 만드는 존재들, 만들어낼 수 있는 존재들이라고 볼 수 있는 거죠. 그러면 왠지 이 존재들이 새삼 달라 보이죠? 이렇게 해서 1년은 보잘것없는 것들이 타는 모닥불을 보여주고 있습니다. 뭐 이것이 어떻다 저떻다 판단은 하지 않지만요. 굉장히 하찮아 보이는 것들을 열거하면서 그게 모닥불로 완성된다고 하니까 뭔가 하찮아 보이지만 사실은 대단해. 그래도 우리에게 따뜻함을 주는 존재들이야 하고 말하는 것 같습니다. 표현적인 것을 하나만 짚고 넘어가자면요. 여기 지금 뭐 새끼오리
개니바디 이런 것들이요. 우리가 의미를 도저히 알아낼 수 없는 평안도의 지방색이 정말 잘 드러나는 말들 이런 것들을 방언이라고 한다고 했죠. 그러니까 뭐 개니바디라든지 새끼오리 같은 방언을 사용하는데 앞부분에서 백석 시인에 대한 설명을 하면서 방언을 사용하는 게 하나의 특징이라고 했잖아요. 그것이 갖고 있는 효과도 한번 생각해 보자라고 얘기했었는데요. 시적 상황이 뭔가 특정 지방에서 실제 일어나고 있을 것 같은 그런 느낌을 여기서 주죠. 사실성이나 현장감, 향토성 이런 것들을 부여해 주는 거예요. 그래서 방언을 사용함으로써 이거는 학습 활동에도 있는 내용이니까 조금 잘 기억을 해주면 좋을 것 같아요. 시적 상황을 사실적으로 형상화해 주죠. 그러면서 지역의 향토성을 잘 부각시켜서 드러낸다 라고 하는 것이 이 방언을 사용하게 되는 효과라고 볼 수 있을 것 같습니다. 이건 잘 기억해 주고요. 그러면 2연으로 넘어갈게요. 제당도 초시도 문장 늙은이도 더부살이 아이도 새사위도 갓사둔도 나그네도 주인도 할아버지도 손자도 붓장사도 땜쟁이도 큰 개도 강아지도 모두 모닥불을 쪼인다. 1년과 상당히 비슷한 느낌이 들죠. 어떤 대상들을 뭐뭐도 하고 계속 나열하고 있잖아요. 전체적인 문장의 내용은 누구도 모두 모닥불을 쪼인다 라고 하는 것입니다. 1년은 무엇이 모닥불에 들어가 타게 되는지를 이야기했다면 2연에서는 누가 모닥불을 쪼이는지 이야기하는 것이죠. 그러면 누가 모닥불을 쪼이는지 볼까요? 제당이라고 하는 존재는요. 집안의 어른, 그리고 초시는 노인을 높여 부르는 말, 문장 늙은이는 문중에서 나이나 학렬이 높은 사람이니까 이렇게 앞에 연달아 나온 대상들은 집안에서 나름 대접을 받아야 하는 신분과 나이의 사람들이죠. 더부살이 아이의 경우는 남의 집에 얹혀 사는 아이니까 뭔가 떳떳하지 않은 신분에 나이까지 어린 사람이고 새사위는 이제 막 결혼해서 이런저런 눈치를 보게 될 사람 갓사둔도 이제 막 사둔이 되어서 어려운 존재 나그네와 주인이라고 하면 뭔가 더 당당한 존재와 그렇지 않은 존재 그래서 그런 좀 약간의 신분이라고 하긴 애매하지만 차이가 있을 것 같은 그런 느낌 그리고 할아버지와 손자라고 하면 나이의 많고 적음에 따른 차이가 있는 존재들 붓장사나 땜쟁이는 여기저기 떠돌아다니면서 생계를 유지해야 하는 그런 존재들을 말하는 것이죠. 뭐 큰 개나 강아지는 그렇게 대단할 것 없는 짐승이 되는 걸 거고요. 그렇다면 여기 나열된 존재들은 정말 웬만한 이들은 다 갖다 놓은 것 같아요. 이러한 존재들이 모두 모닥불을 쬐고 있다는 거죠. 이 존재들을 성격에 따라서 굳이 나눠보자면 여기 앞에 부분 제당도 초시도 해서 여기 땜쟁이까지 나와 있는 부분 있죠. 여기는 지금 모닥불을 쬐는 사람들이 되는 걸 거고요. 뒤쪽의 경우는 모닥불을 쬐는 큰 개, 강아지니까 짐승들 이렇게 볼 수 있을 것 같아요. 근데 이제 이 사람의 경우는 이 아래 이제 나와 있는 사람의 경우는 신분이나 나이의 차이가 좀 있죠. 그리고 여기 짐승도 보면 큰 개랑 강아지라고 했으니까 강아지는 좀 작은 느낌이잖아요. 그러니까 성장의 정도나 크기 이런 차이가 좀 있죠. 그런데 어느 누구도 신분이 낮으니까 어린 놈이니까 짐승이니까 모닥불을 쬐 수 없어 하고 내쫓거나 배척하지 않습니다. 1년과의 연장선에서 보면
여기서 떼고 있는 모닥불은 여러분이 정말 캠프파이어에서 보던 화력 좋은 모닥불은 아닐 것 같지 않나요? 그 온갖 하찮은 것들, 그래서 아주 오래 잘 탈 물질들이 아닌 것들을 태우고 있는 모닥불이잖아요. 그런데도 문중에 어른이 추우시다는데 어디 어린 것이 하고 막 내쫓거나 사람들도 몸을 녹이기 어려운데 어디 개 땡땡땡이 하고 막 저로 가 하고 내쫓지 않는다는 것은 정말 자기만을 생각하고 이기적으로 행동하는 게 아니라 타인을 다 내 가족처럼 여기고 포용하려는 따뜻한 공동체의 모습을 떠올리게 합니다. 그래서 서로 차이는 있지만 다른 존재들이에요. 막 신분도 조금 차이가 있을 수 있고 나이도 좀 다를 수 있는데 차이는 있지만 다 함께 모여서 평화롭게 모닥불을 쬐고 있는 모습을 보여주고 있죠. 함께 모여서 모닥불을 쬐는 모습, 이걸 보여주고 있어요. 그리고 이들은 서로에게 따뜻한 모닥불이 되기 위해 가지고 있는 모든 것을 모닥불에 집어넣어 태우고 있는 것이 아닐까 싶습니다. 가지고 있는 것이 없다면 혹시 떨어져 있는 가랑잎이나 집건불은 없을까 하고 막 보면서 다 긁어 모아다 모닥불의 불길에 더하는 거죠. 정말 아름다운 모습 아닌가요? 그래서 이연에서 그려지는 모습은 여기 이렇게 이연에서 그려지는 모습은 차별과 제약이 없는 평등하고 따뜻한 공동체, 이런 모습이 잘 드러나죠. 누구나 다 받아들여주는 이러한 공동체라는 것의 속성을 잘 드러나게 해주는 것이 바로 이 시에 두드러지게 드러낸 표현 방식이기도 해요. 바로 뭐 요기, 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 요기 계속 사용되는 이 부분들 있죠. 너무 많아서 다 표시하지는 못했지만요. 여기 지금 굉장히 많이 반복적으로 사용되는 애들이 있죠. 뭐죠? 조사, 도입니다. 조사, 도의 반복적 사용. 조사, 도를 붙이게 되면서 계속 대상을 추가하는 게 가능해졌잖아요. 이 부분이 갖는 효과를 좀 정리해 볼게요. 일단은 형식적인 차원에서 볼 때 같은 내용이 계속 반복되고 있으니까 운율감을 부여해 주겠죠. 그러면서 자연스럽게 음악성이 생기게 됩니다. 그리고 내용적인 차원에서 보면 반복이라고 하는 것은 그것이 갖고 있는 중심 내용이나 생각을 강조하게 되는 것을 기본적인 성격으로 갖고 있잖아요. 그렇다면 1년의 경우는 모닥불을 만드는 존재들을 계속 추가하면서 무엇이든 모닥불을 만들어낼 수 있다라는 이야기를 하고 있죠. 무엇이든 모닥불을 만들 수 있다. 그리고 2연에서는 모닥불을 쬐는 존재들을 계속 추가하면서 누구든지 모닥불을 쬐 수 있다 라는 것을 이야기하고 있습니다. 이렇게 무엇이든 모닥불을 만들고 누구든 모닥불을 쬐 수 있다라는 것에는 어떤 가치가 드러난다라고도 볼 수 있을까요? 이 부분에는 평등의 가치가 반영이 되어 있다라고 볼 수 있습니다. 평등. 다른 이들에게 따뜻함을 줄 수 있는 모닥불이 되는 존재이기에 하찮고 보잘것없는 존재일지 모르지만
그런 존재들도 다 모닥불이 될 수 없어. 타오를 자격이 없어. 라고 배척하지 않고 모두 하나의 모닥불이 될 수 있도록 받아들이고 제당이든 초시든 나그네든 주인이든 그 신분이나 나이가 많고 작고 사람이고 아니고를 떠나서 추위에 떨고 있고 따뜻함을 간절히 필요로 하는 존재라면 그게 누구라도 배척하거나 제약을 두지 않고 다 모닥불 주위에 자리를 내어주는 모습을 보이고 있는 것이죠. 추위라는 시련 앞에서는 다 평등하게 떨고 있으니까요. 그래서 1년과 2연 여기에 담긴 의식으로 근대적 평등의식이 담겨 있다 라고 보기도 합니다. 그리고 이렇게 숱한 나열을 통해 운율을 형성하고 드러내려는 바를 효과적으로 드러낸다는 이러한 특성은 우리가 이전 시간에 배웠던 작품과 닮아 있기도 합니다. 이전 시간에 배웠던 작품 기억나죠? 한수마 셰한수마라는 사설시조였습니다. 거기서도 가슴 속에 근심이나 한이 들어오지 않게 하려고 각종 자물쇠나 창문과 같은 사물을 막 나열하는 모습을 보이고 그렇게 애써서 문을 걸어 잠그려고 하지만 그게 결국 실패하면서 근심과 서름이 없는 삶이 불가능하다라는 것을 잘 보여줬잖아요. 그러니까 담아내고 있는 내용은 다르지만요. 그 시에서처럼 여기에서도 열거법을 굉장히 많이 사용하면서 내용을 드러내고 있어요. 그 열거가 바로 이 조사도와 좀 관련이 있죠. 이 열거법을 여기다가 옆에다가 참고로 이 오른쪽에 있는 내용이지만 자리가 없으니까 여기에 지금 참고로 여기다 정리를 해줄게요. 열거법을 굉장히 많이 사용하면서 이 부분들은 어떤 성격을 드러낸다라고도 보냐면 고전 문학에서 사설시조 그리고 판소리의 전통을 계승했다라고 보기도 합니다. 사설시조 판소리의 전통을 계승했다라는 관점도 있는 거죠. 지금 사설시조에서 열거법 쓴 거는 이제 앞에 배웠던 시를 보면서 얘기했고요. 판소리에서도 어떤 장면을 극대화하기 위해서 유사한 성격의 단어를 계속 열거하는 장면들이 잘 나오거든요. 이렇게 모닥불을 사설시조나 판소리의 전통을 계승한 걸로도 보는구나. 이게 교과서 뒤에 나오거든요. 그래서 이거 참고해서 알아두고요. 2연의 내용을 정리한 다음 3년으로 넘어갈게요. 2연의 내용 정리는 여기 부분에 할게요. 1년 내용 정리 아랫부분. 지금 이것저것 너무 많이 써 있어서 좀 정신이 없죠. 또 잘 따라와 주세요. 이 2연의 내용 부분은 평등하게 그러니까 누구나 다 모닥불을 쬐 수 있잖아요. 평등하게 모닥불을 쬐는 존재들. 여기에서의 존재들은 뭐 사람도 있고 짐승도 있을 겁니다. 그러한 존재를 1년과 마찬가지로 열거의 방식으로 드러냈다는 게 이 2연이 갖고 있는 특징이라고 보면 되겠습니다. 그럼 3년으로 넘어갈게요. 모닥불은 어려서 우리 할아버지가 어미 아비 없는 서러운 아이로 불쌍하니도 몽둥바리가 된 슬픈 역사가 있다. 3년을 읽어보니 1, 2년과는 표현 방식이나 내용이 좀 다르게 흘러가고 있다라는 느낌이 있죠? 화자의 할아버지 이야기를 하고 있잖아요. 모닥불에는 무엇이든 들어갈 수 있고 누구나 모닥불을 쬐 수 있다는 이야기가 1, 2년의 이야기였다면 모닥불은 사실 그 모닥불 주변에 있는 많은 이들의 이야기를 담고 있는 소재일지도 모릅니다. 추위에 떨고 힘겨워하는 이들의 이야기 말이죠. 그리고 그 이야기 중 화자와 가장 가까운 이의 이야기를 하나 꺼내듭니다. 타닥타닥 타들어가는 모닥불을 두고 우리가 정직해지고 자신의 내면을 털어놓기도 하는 캠프파이어의 마지막 시간, 혹은 산포 가는 길에서의 새 인물들이 나누던 이야기처럼요. 모닥불엔 어떤 이야기가 있다라고 합니다.
그 이야기는 어려서 우리 할아버지가 어미 아비 없는 서러운 아이로, 할아버지는 어떤 슬픈 일로 인해 고아가 되었고 고아로서 힘겹게 살아왔던 인물인 것 같죠. 그런 할아버지가 참 불쌍하게도 몽둥바리가 된 슬픈 역사가 모닥불에 담겨 있다라고 합니다. 몽둥바리라고 하는 것은 교과서에 뜻풀이도 나오지만요. 딸려있던 것들이 다 떨어져서 몸뚱이만 남은 것을 의미해요. 그러니까 맥락상 봤을 때는 여기서 지금 어미, 아비 없는 서러운 아이라고 얘기했잖아요. 그러니까 어미, 아비 없는 서러운 아이니까 고아가 되었다. 그러니까 불쌍하게도 고아가 되었다는 슬픈 역사가 있다라고 해석해 볼 수 있을 것 같습니다. 이 몽둥바리가 뭘까? 라고 한다면 첫 번째는 고아가 된 슬픈 역사가 있다. 이런 식으로 해석해 볼 수 있는 거죠. 그런데 또 다르게 해석하는 경우에는 몽둥바리가 손가락이 없거나 막 오그라져서 펴지 못하는 손을 가진 사람을 조금 낮잡아서 얘기할 때 쓰는 말이기도 하대요. 그렇기 때문에 모닥불, 즉 불이라고 하는 소재와 연결해 보자면 어린 시절 어미 아비 없이 살면서 부모의 살뜰한 관심이나 사랑을 받지 못하는 과정에서 화상을 입어서 손이 막 이렇게 다 좀 우그러들고 그래서 이렇게 막 몽둥바리가 된 것은 아닐까라고 해석해 볼 수도 있습니다. 그래서 몽둥바리라고 하면 고아가 되는 의미할 수도 있는 거고요. 두 번째로는 화상을 입어 다치게 된 슬픈 역사라고 해석할 수도 있습니다. 그래서 손을 제대로 못 쓰게 된 그런 슬픈 역사가 있다라고 해석하는 거죠. 근데 무엇으로 해석하게 되든 할아버지가 몽둥바리가 된 슬픈 역사는 할아버지의 슬프고도 불행한 과거를 이야기하는 것으로 볼 수 있겠죠. 그래서 여기 지금 슬픈 역사라고 한다면 요거는 할아버지가 가진 좀 슬픈 삶, 이것을 얘기한다고 보는 거예요. 할아버지의 슬프고 슬픈 그리고 불행한 과거를 이렇게 이야기하는구나 라고 볼 수 있는 거죠. 그런데 모닥불은 1, 2연에서 개인적인 소유물, 즉 개인이 만든 게 아니라 많은 이들이 함께 자신의 모든 것을 함께 태워 만들고 누구도 배척되는 이들 없이 주변에 다 모여들 수 있게 해주는 소재였다는 것을 생각하면 모닥불과 관련한 이야기는 할아버지의 이야기만은 아닐 거예요. 추위에 고단한 삶을 녹여야 했던 그 모든 이들의 삶이 사실 다 슬프고도 힘겨웠겠죠. 그렇기 때문에 그냥 슬픈 이야기가 있다 라고 얘기하지 않고 굳이 여기서 슬픈 역사가 있다 라고 이야기하는 거죠. 할아버지의 이야기에서 그냥 그치는 게 아닌 거예요. 할아버지뿐 아니라 늘 추위에 떨어야 했던 모든 이들이 지나온 삶, 현재의 삶, 이런 모든 것들을 이야기하고 싶었던 것 같아요. 그래서 개인적 차원에서만 보자면, 글씨 잘 보이나요? 이게 지금 개인적 차원이라고 쓴 거예요. 개인적 차원에서만 보자면 할아버지의 이야기로 끝이 난 거지만 역사적 차원, 그래서 공동체적인 차원에서 보자면 공동체적 차원에서 보자면 요거는 할아버지의 슬픈 그리고 불행한 역사에서 더 나아가서 뭐하고 비슷하다라고도 볼 수 있냐면 우리 민족의 슬프고 불행한 역사를 이야기하는 것으로도 볼 수 있을 것입니다. 이렇게 해서요, 3년의 내용은 여기다 정리할게요. 3년. 3년의 경우는 모닥불에 얽힌 할아버지의
슬픈 역사. 좀 글씨가 어룽어룽하네요. 그러니까 이거를 말하고 있는 것으로 정리해 볼 수 있을 것입니다. 전체적으로 봤을 때는 1, 2연에서는 여기 지금 1년 보잘것없는 것들이 타는 모닥불을 보여줬고요. 그 2연에서는 평등하게 모닥불을 쬐는 존재들인 그런 것들이 무엇인지를 보여줬었죠. 그래서 1, 2연의 경우는요. 내용상 봤을 때는 현재의 모습입니다. 현재 상황. 잘 안 보이지만 현재 상황이라고 쓴 거예요. 1, 2연의 경우는 모닥불이 탔는 현재의 모습을 보여주고요. 그 모습에서 모닥불에서 타오르는 것들 속에서 과거 할아버지의 이야기를 끄집어내어 떠올려 보고 있습니다. 끄집어내어 떠올리는, 즉 과거를 회상하는 내용을 보여주고 있는 거죠. 그러면서 그렇게 힘들게 살았던 삶, 힘들었던 기억들도 모두 모닥불에 내 몸을 녹이고 위로를 받듯이 서로 말없이 한 자리에서 상대를 위해 가진 것을 모아 태우고 자리를 내어주듯이 지금의 힘겨움도 슬픔도 우리가 혼자가 아닌 함께이기 때문에 조금씩 치유받을 수 있다는 것을 보여주는 것 같습니다. 그렇기 때문에 이 모닥불이 타는 공간, 지금 모닥불이 쭉 타고 있는데요. 모닥불이 타고 있는 이 공간은요. 어떻게 보면 희망과 위안의 공간이라고도 볼 수 있을 것 같아요. 희망과 위안의 공간이자 하찮은 것들까지도 모두 다 받아들이는 포용. 이 포자가 포대기 할 때 포예요. 안아준다, 다 포용해준다라는 거거든요. 그리고 그 하찮은 것을 다 태움으로써 삶의 상처를 위로받고 다시 살아갈 수 있는 힘을 내게 하는 공간이니까 재생의 공간이라고도 볼 수 있을 것 같습니다. 그리고 그런 모닥불과 같은 공간을 시인이 그의 삶 속에서 늘 필요로 하고 그리워했던 것이 아닐까 싶습니다. 그래서 이 시의 주제를 우리 민족의 슬픈 삶에 대한 위로와 공동체적 세계에 대한 지향이라고 정리해 보도록 하겠습니다. 이 아래에 주제라고 본다면 우리 민족의 슬픈 삶에 대한 위로와 그 위로의 기능을 모닥불이 해주는 거겠죠? 그 위로와 공동체적 세계. 이게 모닥불이 만들어내는 세계죠. 누구나 다 받아들여주는 포용의 세계. 이 세계에 대한 그리움, 지향, 바람, 요걸 드러내는 게 모닥불이다 라고 볼 수 있을 것 같습니다. 그래서 시 자체는 이렇게 한번 내용을 살펴봤고요. 전체적인 내용을 한번 정리를 해볼게요. 일단 필기와 관련해서는 이렇게 보고 한번 여러분들이 정리해주면 좋을 것 같고요. 조금 가려지거나 정신없이 보이는 부분들도 있기는 하지만 그래도 수업의 흐름을 잘 따라왔다면 크게 놓치지 않고 볼 수 있었지 않을까라고 생각이 듭니다. 그렇다면 마지막으로 모닥불 전체적인 정리를 좀 할게요. 교재로는 25쪽을 펼쳐주시고요. 교재가 만약에 없다면 잃어버려서 없거나 지금 학교에서 집으로 가지고 가지 않았다면 그냥 요거만 함께 보면서 정리해도 큰 문제는 없어요. 화면을 함께 보면서 정리해 볼게요. 이 모닥불이라고 하는 작품의 갈래는 현대시죠. 우리 지난 시간까지는 고려 소교인 서경별곡과 시조, 고인도 날 못 보고 하고 사설시조인 한수마谢한수마를 배우면서 고전 시가를 살펴봤다면 오늘은 이제 현대시 작품이에요. 그리고 개인의 정서를 노래했으니까 서정시에 해당이 되고요. 한 행 한 행이 굉장히 줄글처럼 길게 산문처럼 이어지고 있으니까 산문시라고도 볼 수 있습니다. 이 시의 성격은 좀 묘사적인 면이 있죠.
모닥불에 뭐가 들어가는지, 주변에 누가 있는지 한 명 한 명 한 명 낱낱이 다 밝혀주고 들어가는 삶을 하나하나 다 보여주고 그리고 그 안에 할아버지의 어떤 삶이 있다라는 것을 또 회상하면서도 보여주고 있죠. 그래서 묘사적이고 회상적인 성격이 있고요. 산문시라고 했잖아요. 그러니까 줄글로 써내려가는 산문적인 성격도 같이 갖고 있습니다. 이 모닥불이라고 하는 시의 주된 재료가 되는 것은 모닥불 그 자체죠. 그러니까 제재는 모닥불이라고 볼 수 있습니다. 전체적인 주제를 선생님은 우리 민족의 슬픈 삶에 대한 위로 그리고 공동체적 세계에 대한 지향이라고 했는데 교과서 자체에서 보고 있는 주제도 소개하고 넘어갈게요. 평등과 어울림의 정신 그리고 할아버지의 슬픈 역사 이게 주제라고 보는 거죠. 평등이나 어울림의 정신이라고 하는 것은 1, 2연에 주로 나와 있고 할아버지의 슬픈 역사 또는 확장시켜서 우리 민족의 슬픈 역사까지도 보는데 요거는 3년에 나와 있는 내용이었습니다. 그 시 전체적인 특징은 평안도 방언, 개니바디 이런 말들이 있었죠. 그 평안도 방언을 사용해서 사실성과 향토성을 높여준다는 점, 이게 모닥불의 특징이었고요. 대상을 하나하나 다 나열했잖아요. 그걸 열거라고도 하죠. 그 열거법 또는 열거의 방식으로 대상을 잘 제시하고 있고요. 그리고 지금 이곳의 상황을 잘 묘사해요. 1년과 2년을 통해서 모닥불 주변의 상황, 모닥불에 들어가는 것, 이 모든 것을 잘 묘사한 다음 마지막 연에서는 자신의 할아버지에 대한 과거 회상을 보여주고 있죠. 그래서 과거 회상으로 이루어졌다라고 볼 수 있는 거고요. 그리고 전체적으로 봤을 때는 누구나 다 모닥불에 따뜻함을 느낄 수 있고 그리고 무엇이든 다 모닥불에 아무리 하찮다 생각하는 것도 다 모닥불에 들어가서 따뜻함을 낼 수 있는 존재들이 될 수 있다 라고 하는 근대적인 평등의식 이게 담겨 있는 게 특징이라고 했었습니다. 길지 않은 시인데도 불구하고 또 선생님이 굉장히 길게 설명해 버리고 말았네요. 그래도 여기까지 들었던 여러분들 열심히 한 거 열심히 제대로 들었던 만큼 잘 복습해주고 한다면 잘 기억에 남을 거예요. 그래서 열심히 복습하고 그리고 다음 시간에는 안도현 시인의 모닥불을 같이 정리해 보도록 하겠습니다. 국어를 좋아하면 국어가 여러분들을 도와줄 겁니다. 그러니까 열심히 하는 마음으로 다음 시간도 즐겁게 맞이해 봐요. 모두 수고하셨습니다. 안녕.